10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ก็ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนา แห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอถวายก๋านต้อนรับและเจริญปอนต้อนรับสาธุชนญาติโยม ตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิเช่น เฟซบุ๊กของวัดวังสิงห์คำ สถานีมรดกธรรม ตลอดจ๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดฝายหิน และเฟซบุ๊กของญาติธรรมญาติโยมครูบาอาจ๋ารย์ ตี้ได้ปากั๋นเข้ามาแล้วกดแชร์ กดไลก์ สู่กลุ่มๆ ได้เปื้อนๆ ได้ฟังกั๋น ขอถวายก๋านต้อนรับต้านเจ้า อาจ๋ารย์พระครูสถิตเจติยารักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย ขอเจริญปอนต้อนรับคุณโยมทองคำ ทิวงศ์คำ ก็ก่ำลังเข้ามาติดต๋ามฮับชม เจริญปอนต้อนรับโยมปี้หมอมัทนา อำพันธ์ ตี้ก่ำลังเข้ามาชมตางเฟซบุ๊ก เฟซไลฟ์อยู่ในเวลานี้ แล้วก็กดแชร์กดไลก์กั๋น ไหลโละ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  ก็ขอกราบขอบพระคุณ อนุโมทนาบุญกับทุกท่านเน่อ เจริญปอนต้อนรับคุณโยมวาลี อินทกูล ก็ก่ำลังเข้ามากราบไหว้สาเจ้า เจริญปอนเน่อ วันนี้อากาศยามเจ๊าก็จะสดชื่นแจ่มใส ท้องฟ้าเบ่งบาน ขอถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูวิเชียรปัญญา ครูบาตันใจ๋ วัดพระธาตุดอยห้างบาตรเน่อ เจริญปอนต้อนรับต้านนายกเจริญ คำยามา นายกเทศมนตรีตำบลสันผักหวาน คุณโยมนวลสิริ หินเขียว ก่ำลังเข้ามาฮับชมฮับฟังเสียงธรรมะในยามเจ๊า ก็ขออนุโมทนากับทุกรูปทุกท่านตวย ตื่นเจ๊ามาก็ทำกิจวัตรส่วนตั๋ว แล้วก็ฟังน้ำฟังธรรมตวย ทำก๋านทำงานกั๋นไปตวย วันนี้ก็เกิ่งอาทิตย์เข้ามาละ แถม 2-3 วันก็จะได้หยุดกั๋นแถม ก็ ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ ตางวัดครูบาตันใจ๋ ก็ปู๊น วัดดอยห้างบาตร บรรยากาศเหมาะสมสัปปายะ ต้านเจ้าก่ำลังก่อสร้างห้างแป๋งกุฏิโตย เปิ้นก็ประกาศไป ใผจะไปฮ่วมบุญโตยครูบาก็ไปเน่อ วันนี้ก็ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋า ก็มาฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ แล้วก็เดี๋ยวต๊ายรายก๋านดังตี้เฮาได้ปฏิบัติ ได้อู้ได้จ๋ากับญาติโยมศรัทธาตี้ฟังจากวิทยุ จะได้โทรศัพท์เข้ามาร่วมในรายก๋าน ส่วนครูบาอาจ๋ารย์ตี้ติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กเฟซไลฟ์ มีอันใดตี้จะชี้แนะชี้นำกับตางรายก๋าน ก็ขอเมตต๋าเน่อ ตลอดจ๋นศรัทธานาบุญตวย พิมพ์คอมเมนต์เข้าไปได้เน่อ ก็จะได้เอามาปรับปรุงแก้ไข เปื้อหื้อถูกใจ๋ของครูบาอาจ๋ารย์ของญาติโยมศรัทธาตวย ถวายก๋านต้อนฮับตุ๊ปี้ทีเน่อ ตุ๊ปี้ทีก็ก่ำลังเข้ามาชม กราบไหว้สาครับ ก็ขอกราบไหว้สาเหมือนกั๋นเน่อ อรุณสวัสดิ์ยามเจ๊า เจ๊ามาเสียงก็จะว่า มันจะเป๋นแบบเนี้ย เพราะว่าอากาศถ้าเป๋นรถนี่เครื่องมันเย็นอยู่ ถ้าขวายมาดีมามันก็จะเริ่มเปล่งใสไว้เนี้ย ตื่นเจ๊ามานี่จะมีกระแอมกระไอ เจ๊านี้ก็เหมือนเดียวกั๋น สภาพอากาศก็อึมครึม จะว่าหนาวก็บ่เชิง ฮ้อนก็บ่ใจ้ หมอกเหิมเหอะเหิมเหอ อะไรเป๋นเหิมเหอะเหิมเหอ ไปถามตุ๊ปี้ที มันแปลว่าหยังตุ๊เจ้า ตุ๊เจ้า เหิมเหอะเหิมเหอ ได้ยินตุ๊ลุงในวังเปิ้นว่านะ ก็บอกหื้อเปิ้นตวย เจริญปอนปี้อ้ายสุนทร เศรษฐีน้ำบ่เย็น ก่ำลังเข้ามาชม อ้าว ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ นางมโนรา ปิ่นแก้ว มาเถิงผูกถ้วนตี้สาม ต๋อนตี้สอง บางท่านก็อาจจะลืมแล้ว เออ เถิงตี้ไหนละเรื่องราว เพราะว่าฟังกั๋นหลายรูปหลายต๋นหลายองค์ หลายรายก๋านตลอด 24 ชั่วโมง ก็อาจจะหลงจะลืมไป ก็จะได้นำมาสรุปเล่าหื้อฟังแหมก่อน แล้วก็เดี๋ยวก็จะได้เข้าสู่ต๋อนต่อไป ในต๋อนตี้แล้วมาเถิงตี้สุทธนกุมาร หลังจากตี้ได้ล่ำลาป้อพญาทิจะวงศา แม่พญาจันตะเตวี ไปศึกษาศิลปะวิทยา สิบประกูลมนต์ยำต่างๆ สมัยก่อนปู๊นเมื่อ 1,000 2,000 กว่าปี๋ ครั้งพุทธกาล เปิ้นบ่ได้วัดกั๋นตี้ปริญญาตรี ปริญญาโทหยังเตื้อ ก็ศึกษาโดยเฉพาะก็ศิลปะก๋านป้องกั๋นตั๋ว ป้องกั๋นบ้านเมือง ก็มีก๋านหอก เจิงดอก หยังก็ เจิงหอก เจิงดาบหมู่นี้ เปื้อเอามาป้องกั๋นบ้านเมือง อันนี้ก็เหมือนเดียวกั๋น สุทธะกุมาร สุทธนกุมารก็ไปฮ่ำไปเฮียน ตลอดจ๋นวิชาอาคมเมื่อก่อน อย่างตี้เฮาได้ยินป้ออุ๊ยแม่ม่อนเล่ามาน่ะ ฮูดใบบ่าขามเสกพลั่วออกมาเป๋นต่อเป๋นแตนพ่องนะ เสกนั่นเสกนี้ เปิ้นสู้รบกั๋นด้วยอิทธิฤทธิ์ บ่ได้สู้กั๋นเหมือนเฮาบ่าเดี่ยว เรื่องราวจะเป๋นจาใดหลังจากตี้สุทธนกุมารปิ๊กมาแล้ว ป้อก็จะได้ยกบ้านยกเมืองหื้อปกครองสืบต่อ เปื้อตี้จะได้เป๋นผู้ปกครองบ้านปกครองเมืองกั๋นต่อไป เจริญปอนต้อนฮับปี้อ้ายยุทธนาเน่อ ยุทธนาหางดง จ้างซอเสียงเพราะเสียงม่วน เสียงใยเหมือนแมงว้าง ก็ฟังธรรมกั๋นก่อนเนาะ ก็เดี๋ยวมีหยังก็มาอู้มาจ๋ากั๋นต๊ายรายก๋านเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า อันตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ยังรัสสะธรรมเตสนา มโนราปิ่นแก้ว ลำดับแล้วมาเถิงยังผูกถ้วนตี้สาม ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธา ตังหลายหนุ่มเฒ่าจุ่งตั้งใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนาพญาอาทิจจวงศายศอาจกับตังน้อยนาฏเตวีก็ไขว่าตี้ตอบถ้อยว่า ตั้งแต่ลูกน้อยกล้าพรากออกไปจากปารา ป้อก็มาคะนิงหาคำเจ๊า กึ๊ดหาลูกเต้ายามวัน ลูกผายพันจากห้องไปสู่ต๊องแดนไก๋ กลัวโพยภัยเอาไม้มาต้องใส่บุตตา บัดนี้นา ลูกหล้าป้อปิ๊กกว่าปุรี ป้อก็มายินดีบ่น้อย ใจ๋จื้นจ้อยเจยบาน ดูราสุทธนะกุมารน้อยนาฏ มีสิปปศาสตร์กุณา ตังสัปปะสิปปา ไขว้จอดปิ๊กมารอดเวียงใจ๋ ต่อนี้ไปเมื่อนานับอันกว่าแถม 7 วัน จักหื้อจอมธรรมหน่อเนาได้เป๋นเจ้าสืบแตนเมือง หื้อรุ่งเรืองสืบต่อไปนา อยู่แตนป้อยาวไป หื้อเสนาในและอำมาตย์ประจานาราชจายญิง ได้เปิ้งปิงน้อยหน่อเป๋นดั่งป้อนี้เล่า กันพญาเจ้ากล่าวแล้วก็หื้ออำมาตย์แก้วต่างตา หื้อสัญญาป่าวฮ้องไปทั่วห้องเวียงใจ๋ หื้อเสนาในไพร่ราชตังอำมาตย์เสนาตังโยธามวลหมู่ไปสุมอยู่ลานหลวง เล่นปันปวงจุอย่างต๋ามอันจ้างใจ๋โหม หื้อไปสุมพร้อมไขว้อย่าเว้นไว้คนใด แล้วหื้อเร็วไวปัดกวาดต๋ามผาสาทหอขวาง ตังหนตางน้อยใหญ่เผียวหื้อไขว้ดีงาม ปักตุงจามใหญ่หยาดตังผาสาทหอใจ๋ ใหญ่หยาดไปเป๋นถอยเต้ายอดซอยหอคำ ใค่จ๋ากำโอกาสหื้ออำมาตย์ต่างต๋าตังโยธาหนุ่มเฒ่าได้ฮู้เก๊าความใน ว่าหื้อเร็วไวแต่งสร้างยังเมืองกว้างปุรี หื้องามดีจุแห่งรีบตกแต่งเร็วปัน เปื้อจักทูลขวัญลูกเต้า ยกเป๋นเจ้าแตนเมืองหื้อรุ่งเรืองไปหน้า ลือทั่วฟ้าแดนไก๋แลนา เมื่อนั้นอำมาตย์ต่างต๋าผู้เฒ่ากั๋นเต้าเจ้าผู้บาน มีราชโองการสั่งใจ๊ก็รีบไห้ก๋องจะก๋องหลวงหื้อคนปันปวงหนุ่มเฒ่า ได้ฮู้เก๊ากำหมายโยธาหลายมวลหมู่กั๋นพร่ำฮู้สัญญา ก็รีบเร็วมาบ่จ๊า พร้อมอยู่หน้าลานหลวงเต๋มหอโขงใหญ่กว้าง จุมหมู่จ้างโยธาก็รีบนำหน้าปัดกวาดหื้อผาสาทดีงาม ผ้าปาดจ๋ำห้อยย้อย ปักจ้อน้อยตุงใจ๋ ย้ายหยาดไปเป๋นหว่าง บ่ถี่ห่างเสมอกั๋น ต ตางผายพันธุ์ใหญ่น้อย ปลูกกล้วยอ้อยใหญ่ใหญ่ ของกิ๋นหลายจุสิ่ง ละสะยิ่งหลายอัน เขาปากั๋นตั้งไว้ มีพร้อมไขว้สุรา กั๋น 7 วันมาครบไขว้ คนน้อยใหญ่ญิงจาย เสนาหลายนายหนุ่มเฒ่า อำมาตย์เก๊าแก่เมือง ต่างนอนเนืองมาสู่ในตี้อยู่ขวงหลวง เล่นปันป่วงพร้อมไขว้ ต๋ามมักใฝ่ใฝ่มัน เขาปากั๋นม่วนเล่น หกแล่นเต้นเจิงลาย พ่องก็มากำดาบผาย ปาดเหลี่ยปาดลิ้น เยียะต๋าปริญมายา พ่องนำหน้าแอ่นฟ้อน ปุ้งหอกซ้อนสะสน พ่องหกยนต์เป๋นหมู่ เยียะฮ้องกู้หากั๋น เสียงเนืองนันสะเซ้า สนั่นดาวดินแดนดินดาน พ่องใจ๋หันแต๊ใส ขึงเจื้อกไว้เป๋นสาย แล้วผันผาย เตียวไต่หกแล่นไล่เลยกั๋น พ่องกำผันเอาดาบ เอาปากกาบแอ่นฟ้อน เยาะแหย่งย้อนไปมา พ่องทะเลมายาใจ๊จ๋า เยียะนุ่งผ้านาลี เยียะปากแดงดีแต่งแต้ม แสงยิ้มแย้มผายผัน มีเขี้ยวฟันวุ้มเว้า พ่องนั้นเล่าเป๋นหมู่ ถงเหล้าอยู่เป๋นจุม ลางพ่องหุมข้าวจ่อย พ่องใฝ่ห้อยต่างซอ เสียงอี้อออดเอา นับตั๋วเต้าราชธานี จุมนารีสาวน้อย นับอ่านร้อยงามคำ ปากั๋นรำแอ่นฟ้อน มีหลายบ่อนปูนแยง พ่องมีผ้าลายแสงปาดบ่า งามใจ๋จ๋านำนา อาเจ้าปาลามวลหมู่ ม่วนเล่นอยู่คืนวัน จิ๊นป่ามันลูกไม้ มีบ่ไร้เหลือหลาย ตังวังใหญ่หลายแหล่ มีจุแง่เวียงใจ๋ กิ๋นต๋ามใจ๋มักใฝ่ คนน้อยใหญ่ปุรีปีติ มีม่วนเล่นบ่ว่างเว้นเสียคน ปางเมื่อหน่อตัดสะปนน้อยนาฏ จักเสวยราชย์แตนเมือง หื้อรุ่งเรืองสืบต่อ เป๋นเต๊าแตนป้อยาวไป เสียงก๋องใจ๊เปียะพาด ตังระนาดมโหรี เสียงว่อนดีปาดก้อง ตังดังมีก้องนันเนือง ปานดั่งเมืองใหญ่กว้าง จักแตกม้างเพตา กั๋นกาละมาลอดไขว้ เต๊ายศใหญ่อติจะวงศา ผู้เป๋นปิต๋าเต๊าราช ก็หื้ออำมาตย์ทรงญาณ ขึ้นนั่งปันลังก๋านแต้นแก้วงามเลิศแล้ว แล้วอุสสราจาภิเษกอติเรกหน่อมงคล หื้อหน่อตัสปนน้อยนาฏเสวยราชย์หน่อแตนเมือง เสนาเรื่องหนุ่มเฒ่าอำมาตย์เก๊า ต่างต๋าเจ้าประจาไพร่น้อย ต่างจื้นจ้อยเจยบาน กั๋นว่าเสร็จก๋านเมียนไขว้ เต้ายศใหญ่อติจะวงศา ก็หื้อประจาหนุ่มเฒ่าว่าปิ๊กปอกเต้าคืนสู่ในตี้อยู่ใผมันก็มีหั้นแลนา แต่นั้นไปไปนาเจ้าหนอดลาปุทธาก็อดสา ก่อกึ๊ดสร้างหื้อเมืองกว้างเรืองราย เคราะห์มารภัยอุบาทว์โจ๋รห้าวหาญกาลี บ่เบียนขวีจ่องหอยจุมไพร่น้อยเจยบาน สุขสำราญไขว้ห้องฝนตกต้องมาจวง ต๋ามฤดูบ่ขาดบ่ไหม้มาดเครื่องขี่ ข้าวน้ำมีบ่ไร้จุมลูกไม้เหลือกิ๋น สารสดินบ่ผ่อนดีจุบ่อนอาณา จุมวานิจาปอออกกา ต่างคนต่างนาคนต่างนาแดนไกล ต่างก็ไหลมาสู่บ่ขาดอยู่ตึงวัน ก๋านผายผันมาฮอดเวียงแก้วยอดปุรี บ่ใคร่หนีปอกเต้ายังตี้เก่าเวียงตนเขา จุคนใหญ่น้อยต่างกล่าวถ้อยขีญา ว่าเมืองนี้นาใหญ่กว้างคนอยู่สร้างหลวงหลาย จุมยิ่งใจ๋ใหญ่น้อย น่าจื้นจ้อยเจยบาน สุขสำราญไขว้ห้องแดนเขตต้องเวียงใจ๋ เป๋นสันใดนั้นเล่า แดนเต้าเจ้าเมืองอื่น สังบ่จมจื้นดังอี้ เมืองแห่งนี้สุขมาก คนกั้นอยากอนาถา เมืองนี้นาหาบ่ได้ คนเอาไม้เข็ญใจ๋บ่มีไหน แต่เล่าเหตุเต้าเจ้าหอคำ ปฏิบัติธรรมผาเสริฐ จึงปาหื้อเกิดสุขีนั้นแลนา กิระดังฮู้มานี้นา ยังมีสระใหญ่ลำมอกอยู่หนวันออก ปุรีจตุรัสมีสี่แจ่ง น้ำบ่แห้งใสงาม ดอกบัวจามย้ายหยาด ดารดาษหลายสี นิลอุบลมีตุ๊กขอก บัวคำออกถมทอง ดอกบัวตองผ่องแผ้ว ดอกบัวแก้วใบมัน โจดเจือกั๋นเรียงราบ บัวเก๊ากาบบานเมิน ดอกบัวเงินสะผู้ ดอกปานอยู่แซมซ้อน ดอกจังกรหลายแหล่ ดอกหนุ่มแก่แก้มกั๋น ผักบุ้งหวานเสี้ยวสอด ดอกผักปอดดูงาม เผิ้งปู้จามต๋อมดอก มีตุ๊กขอกโบกขรณี คันธะมีรสเร้าหอมตั๋วเต้าแดนไก๋ อันว่าสระน้ำใสใหญ่กว้าง ยังมีพญานาคอยู่สร้างปายใน มีน้ำไขบอกไว้ว่าต๋นเต๊าไทยจุมปูจิตต๋า เต๊าตั๋วยาวนำหน้าบ่โหด นึกได้ 1 โยชน์เป๋นหมาย ตั๋วใหญ่หลายแต่เล่า มอกเสวียนเข้าเมืองคน ย่อมบันดลหื้อฝนฟ้าตกในแหล่งหล้า มนุษย์สาโตต๋ามก๋าลเวลามาไขว้ คนน้อยใหญ่ญิงจาย ต่างมีใจ๋ผายยังเจื้อ ต่างใฝ่เอื้อปู๋จา ปากั๋นมาหลายหลาก เปื้อปู๋จายังพญานาคนั้นไส้ บ่เว้นไว้เสียคน ก๋านกาละวนมาไขว้ เป๋นดั่งมีงานใหญ่ ป่อยหลวงคนปันปวง หนุ่มเฒ่าอำมาตย์เก๊า และเสนาตังโยธามวลหมู่ ต่างไหลมาสู่เป๋นสาย นำเครื่องปู๋จาหลายพร่ำพร้อม มายื่นน้อมปู๋จา ตังบุปผาดอกไม้ มีพร้อมไขว้เตียนไฟ แล้วจะใค่บอกเล่าว่า ข้าแด่พญานาคเจ้าต๋นผาเสริฐ อันล้ำเลิศทรงกุณ ขอได้เกื้อหนุนผู้ข้า หื้อฝนฟ้าตกตอด ต๋ามกาละฮอดเวลา ขอฮักษา ข้าวน้ำสัพพะพร่ำเจียงจิน ขอจารดดินบ่ผ่อน หื้อดีดั่งก่อนเดิมมา หื้อเจ้าประจามวลหมู่ ได้กิ๋นอยู่ยินดี ขอสมฤทธีใฝ่หอย อย่าคลาดคล้อยไกลกลา ก๋านเขาปู๋จาเมียนไขว้ คนน้อยใหญ่ญิงจาย ต่างผันผายคืนสู่ในตี้อยู่ ใผมันก็มีหั้นแลนา นาคราชานุภาเวนะ หินะกะรัง สุวะทิตัง อติวิยะสุภักขัง อากหา อุตตรปัญจนกรัง ปะจินาติสาภาเว มหาปัญจนกรัง อโหสิ อติวิยะตุภะ ภิ ตุภิกขากหาติ อะถะโข นาคราชา กิจจานกา สิเรนะ จีวิกัปปิ สุริยา อันว่าเมืองอุตตรนครนั้นไส้ บ่ยากไร้เครื่องเคียง ข้าวน้ำมีหลายแหล่ ลูกไม้แผ่เหลือต๋า เจ้าประจาไพร่ไตรสุข บานไขว้ญิงจายต๋ามเตจะ ด้วยเตจะหลายมีมาก แห่งพญานาคนั้นเล่า อันอยู่เฝ้าฮักษา ยังทาราหนองน้ำ จิ่งบัวระมวลพร่ำจุอัน อันก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ยังมีพญาเต๊าไท้ต๋นนึ่งอาจ จื้อว่านันตราชราชา เสวยปาลาเจ้าจ๊างในเมืองกว้าง จื้อมหาปัญจนคร อันว่าเต๊าภูธร นี้เล่าแน่บุญเก่ามีหลาย เป๋นเต๊าเสียดายเป่าว้าง บ่กึ๊ดสร้างยาวไป เต้าว่ามีใจ๋จื้นสู่กับมวลหมู่นารี สุรามีน้ำเหล้า ต๋นเต้าเจ้าหอจันทร์ เมาตึงวันบ่ขาด ใจ๋ห้าวหาดทารุณ ต่างกุศลบ่สร้าง บุญบ่อ้างถามหา บ่ปาลากาหยาบ บ่กระตำบาปมัวดำ บุญบาปกรรมบ่สร้าง บ่กึ๊ดอ้างตางดี เต้าเสวยสีคำเจ้า ยังแน่บุญเก่าปางหลัง อันสร้างไว้ยังจาติแล้ว บุญบ่แคล้วหายหนี อุปมามีเปียบไว้ ดังคนโลกใต้ญิงจาย เลือญิงจายมีเข้าเปือกหลาย เหลือแหล่เต๋มจุแง่ถุเยีย ลวดละเสียตางไฮ่ บ่กึ๊ดไขว้ตางนานั้นแลนา อันว่าโขงปาลาแห่งเต๊า ผ่อจุดาวเรืองไร คนในเมืองหลายหลาก ต่างก็มากั้นอยากอนาถา เตียวเซาะหาสอดใส่แอ่ว ขอได้ตังวันจุมคน มีก็ปันยอยื่น โดยใจ๋จื้นหน่อเจยบาน อยู่มาเนิ่นนานเนิ่นจา คงแหล่งลามหาปัญจนคร ก็อาทรฮ้อนไหม้ จุมไพร่ไต้เคืองขี ฝนบ่มีตกแท่ง น้ำเหือดแห้งเขินสาย คนญิงจายหนุ่มเฒ่า อดกั้นข้าวอาหาร เป๋นตุ๊กข์ผานมากล้ำ ตุ๊กข์มาซ้ำถมหนา จาวประจาไพร่น้อย ตุ๊กข์ต่ำก้อยขี้หมอง น้ำตานองอาบหน้า บ่ฮู้กว่าสันใด ส่วนเต๊าห่อใจ๋ยศใหญ่ บ่ใจ๋ใฝ่คะนิงหา อันจาวประจาตุ๊กข์ยากได้ลำบากเคืองขี เต้ายินดีจื้นสู่กับมวลหมู่สาวสนม เต้าผารมค่ำเจ้ากิ๋นแต่เหล้าเมามาย แม้นอำมาตย์หลายเฒ่าเฒ่าจักมากล่าวทูลสา เต้าบ่นาจื้ออื่นสู้ ซ้ำมาด่ามวลหมู่อำมาตย์เสนาอาชญ์คนใน ว่าสูอย่าใค่บอกเล่า หื้อกูฮู้ข่าวปอซอง แม้นสูปองใฝ่ฮอย ใค่หื้อไพร่น้อยเจยบาน จุ่งเอาข้าวสารและน้ำสัพพะพร่ำหลายอัน ไปยื่นปันเขาเจ้า ส่วนกูนี้เล่าบ่ยินดี เต๊าปุรีหยาบจ๋า ฮู้ว่าไพร่ฟ้าเจ้าเมือง ได้ขี่เครื่องต่ำก้อย ก็บ่ใฝ่ฮอยใจ๋หมาย ซ้ำด่าอำมาตย์หลายมวลหมู่ ว่าสูอย่ามาอู้หื้อกูฟัง เต๊าไท้จะดังห้าวหาญ อยู่บ่ขาดเริงเริง ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราปิ่นเกล้าผูกถ้วนตี้สาม ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ นางมโนราปิ่นแก้ว จบไปแถมผูกนึ่ง เป๋นผูกถ้วนตี้ 13 ซึ่งเรื่องราวในต๋อนนี้ก็หลังจากตี้พญาเจ้าเมืองอุตรนครองค์ใหม่ ก็คือเจ้าพญาสุทัณณกุมาร หลังจากตี้ป้อพญาทิจะวงศาได้มอบหมายเมืองหื้อปกครองต่อ ตางสุทัณณกุมาร หรือพญาเจ้าเมืององค์ใหม่ ก็สั่งหื้อเสนาอำมาตย์ไพร่ฟ้าประชาราษฎร์ ตั้งต๋นตั้งตั๋วอยู่ในศีลกิ๋นในธรรม ประพฤติปฏิบัติต๋ามศีลต๋ามธรรม มีก๋านจ้วยเหลือเอื้อเฟื้อเผื่อแผ่ ต่อเปื้อนบ้านเปื้อนจอง จาวบ้านจาวเมือง คนร่ำคนรวยก็สละทรัพย์สิ่งของจ้วยเหลือคนตุ๊กข์คนยาก คนตุ๊กข์คนยากก็จ้วยกั๋นเตื่อมตุ้มเตื่อมแฮงด้วยแฮงก๋ายแฮงงาน บ้านเมืองอยู่ตวยกั๋นด้วยความร่มเย็นเป๋นสุข ด้วยความเบิกบาน โจ๋รหาญฮ้ายก็บ่ค่อยมี บ่เต้าแต่นั้น ก็ยังมีหนองน้ำใหญ่ แล้วก็มีพญานาค จื้อว่านันตราช ซึ่งเป๋นพญานาคตี้ สุมาเต๊อะ มีพญานาคตั๋วนึ่ง ซึ่งพญานาคนี้ก็หื้อความอุดมชื่นชม หื้อนาค หื้อน้ำ หื้อฝนตกต้องต๋ามฤดูกาล บ้านเมืองก็มีความผาสุกร่มเย็นมาโดยตลอด ต่อจากนั้นก็ยังมีแถมเมืองเมืองนึ่ง จื้อว่าเมืองมหาปัญจนคร เมืองมหาปัญจนครนี้ก็มีพญาเจ้าเมืองจื้อว่านันตราช พญานันตราชนี้แตกต่างคนละโลกกับพญาสุทัณณะ แตกต่างกั๋นจาใด พญาสุทัณณะนั้นเปิ้นมีศีลมีธรรม ปกครองบ้านปกครองเมืองด้วยทศพิธราชธรรม บำบัดตุ๊กข์บำรุงสุข ไพร่ฟ้าประชาราษฎร์ ใผตี้ไหนเดือดร้อน เปิ้นก็จ้วยเหลือ พระราชทานของต่างๆ หื้อไปทุกหย่อมหญ้า ตรงกั๋นข้ามกับพญานันตราชราชา เจ้าเมืองมหาปัญจนครนี่ ไม่สนใจ๋ใดๆ ทั้งสิ้น บ่มีอิทธิฤทธิ์ บ่มีอะหยังสักอย่าง อู้ง่ายๆ ก็คือ ป้อเปิ้นสร้างห้างแป๋งเมืองไว้หื้อดี สิ้นเจ้นเปิ้นมาเถิงเจ้นตั๋วเก่า บ่สน กิ๋นกะเหล้าเคล้ากั๋นนารี แล้วก็ตางบุญตางกุศลก็บ่สร้าง บ้านเมืองก็ระส่ำระสาย บ้านเมืองก็เดือดฮ้อน ไปทุกหย่อมหญ้า จาวประชาก็โอ้ เยียะจาใดนี่ ฝนก็บ่ตก ก๋านเซาะว่าหากิ๋นก็ลำบากยากเข็ญ จะเยียะจาใด ก็ปากั๋นไปบอกหื้อป้อพญา แตนตี้ป้อพญานันตราชจะฮับเรื่องราวมาปึกษาหารือ หาตางแก้ไข หาตางปรับปรุงบ้านเมือง โอ้ ซ้ำโขดแหมะ เดือดหื้อหมู่อำมาตย์ตี้มาทูล กำนี้จะไปมาบอก ถ้าสูมาบอกเป๋นครั้งตี้สอง ต๋ายแน่ ไอ้หวังต๋ายแน่ บ่หื้อบอก บ่หื้อหยังสักอย่าง อู้ง่ายๆ ก็คือปล่อยไปต๋ามบุญต๋ามกรรมเขาเต๊อะ เปิ้นบ่สน อันเนี้ยญาติโยมตังหลาย บ้านเมือง ถ้าหากว่าเฮาได้ผู้ปกครองบ้านปกครองเมือง ผู้มีอำนาจ ปกครองด้วยทศพิธราชธรรม ปกครองกั๋นด้วยความเป๋น มีใจ๋ดูแลเอาใจ๋ใส่กั๋นดี แก้สถานการณ์ แก้ปัญหากั๋นได้ มันก็จะดีขึ้น บ้านเมืองก็จะมีความสงบสุขร่มเย็น ถ้าหากว่าแก้ไขปัญหาแบบลวกๆ บ่สนใจ๋ ใผเสนออันใดก็บ่ฟัง บ่หือบ่อือ สุดท้ายมาหายนะก็จะเกิดขึ้น เหมือนดังปัจจุบันเนี่ย ลองฟังข่าวราชการ นี่บ่ได้ว่าก๋านบ้านก๋านเมืองเนาะ แต่ว่ามันเป๋นไปจาอั้น วันนี้คนนี้อู้จาอี้ วันพูกปิ้นไปแหมอย่าง ไปจ๋นเจื้อใผตางใดก็บ่ได้ แต่เปิ้นก็เซาะนะ ก็หาตางจ้วย แต่ว่าก๋านจ้วย หรือว่าก๋านประสานงานต่างๆ มันบ่ใค่ไปตางเดียวกั๋น อย่างเปิ้นบอกหื้อไปแก้ปัญหา ไปฉีดยกฉีดยาน่ะ เบิดก็เอายานึ่งมา เบิดเอายานึ่งไป คนนั้นอู้อย่าง คนนี้อู้อย่าง มันก็เลยมีปัญหาเกิดขึ้นจาเนี้ย ฉะนั้นฝากไว้เนาะ กับญาติโยมป้อออกแม่ออกตังหลาย เฮาก็เปรียบเสมือนเป๋นเจ้าเมืองเมืองนึ่งอะ เมืองไหน เฮาตี้อยู่บ้านตั๋วเก่าเฮานี่ก็เหมือนเมืองเมืองนึ่ง เนี่ย อย่างตี้เปิ้นบอกเมืองปัญจนคร เมืองปัญจนครน่ะ ปัญจะก็ห้า รูป เวทนา สัญญา สังขาร วิญญาณ หมู่เนี่ย ในตั๋วในบ้านของเฮาเนี่ย เจื้อลองไปถามต้านอัศนัยเด้อเนาะ เมืองต่างๆ ก็เปิ้นเปรียบเหมือนตั๋วเฮาเนี่ย ถ้าเจ้าของเมืองก็คือตั๋วเก่า จิตใจ๋บ่มีศีลบ่มีธรรม ก็บ่สามารถตี้จะนำปาตั๋วเก่า นำปาครอบครัว ฝ่าฟันปัญหาไปได้ แต แต่ถ้าหากว่าเจ้าเมืองคือตั๋วเฮาเนี่ย มีศีลมีธรรม บ่ข่มเหงเต๋งแป๊ บ่เบียดเบียนใผ บ่หากิ๋นด้วยตางทุจริต คิดฉ้อฉลกูดโกงเปิ้น ปฏิบัติแต่ตางศีลตางธรรม หากิ๋นด้วยศีลด้วยธรรม หนักเอาเบาสู้ มีวิริยะความเพียร สุดท้ายก็จะปกครองบ้านเมืองก็คือตั๋วเฮาเนี่ย อันเมืองต่างๆ ตี้เปิ้นว่าน่ะ ปัญจะ ก็คือห้าน่ะ ถ้าเฮาปกครองดูแลบ้านเมืองเฮา หมั่นบริหารร่างก๋าย หมั่นดูแลร่างก๋าย เมื่อธาตุตังสี่ประสุมจุมนุมกั๋นดี บ้านนี้เมืองนี้คือตั๋วเฮาก็จะรอดฝั่งไปได้ ตรงกั๋นข้าม อย่างตี้เปิ้นว่าตะเกีย เมืองปัญจละ เจ้าเมืองบ่สน กิ๋นกั๋นเหล้า เข้ากั๋นนารี ก็เหมือนตั๋วเก่าเฮาเนี่ย เมืองเฮาเนี่ย กิ๋นกั๋นเหล้ากับเบียร์ เล่นก๋านพนันขันต่อ เสพยาบ้ายาม้า เข้านารี ถ้าบ่มีโควิดนี่แหม ปะโธ่ มันจะฉิบหายกั๋น บ่ได้บ่ฮู้ แล้วโควิดนี่มันมาจากไหน ก็มาจากหมู่เนี้ย ไอ้เมือง เจ้าเมืองตังหลายตี้บ่ฮักษาเนี่ย ก็คือไปกิ๋นไปแอ่วในผับในบาร์ หลงระเริงเข้านารีโลกีต่างๆ สุดท้ายมาก็นำปาเอาหายนะเนี่ย โรคมาเผยแพร่ เพราะนั้นญาติโยมตังหลาย ผ่อตั๋วเก่า ดูตั๋วเก่าหื้อดี ปกครองตั๋วเก่าหื้อดี ก็คือเอาศีลเอาธรรมมานำหน้านำกิ๋นนำตานเน่อ ตางเส้นนี้เปิ้นบอกมันบ่ดี จะไปไปก็บ่ต้องไป เพราะมันมีปัญหา มีอุปสรรคมาแล้ว เปิ้นเถิงเอามาเล่าหื้อเฮาฟัง ถ้าเฮายังขืนไป สุดท้ายก็ต้องมีอันเป๋นไป ดังนั้นฝากไว้เน่อ ดูแลเมือง ดูแลบ้านเมืองของเฮาหื้อดี ก็คือตั๋วของเฮาเนี่ย จิตใจ๋ของเฮาเนี่ย หื้อมันเบิกบานแจ่มใส ด้วยก๋านมีศีลมีธรรม มีความสงเคราะห์อนุเคราะห์จ้วยเหลือ ผู้ตกตุ๊กข์ได้ยาก เหมือนดังบ้านเมืองเฮาเดี๋ยวเนี้ย ก็ต้องจ้วยกั๋น รัฐพ่อง ธรรมดาสามัญเฮาพ่อง จ้วยกั๋นไป คนละเล็กคนละน้อย คนละไม้คนละมือ บ่ป่อยหื้อไปในตางตี้บ่ดี บ้านเมืองเฮา ตั๋วเก่าเฮาก็จะฝ่าฟันไปได้ ฝากไว้เน่อ วันพูกติดต๋ามกั๋นในต๋อนต่อไป วันนี้มโนราปิ่นแก้ว ผูกถ้วนตี้สาม โป่งวางไว้แต่เพียงเต้าอี้ก่อน ก็ต๋อนนี้เจริญปอนต้อนรับโยมอรพิน ใจธิกรเน่อ วันนี้หลายต้านหลายคน อย่างตะกี้ต้านอนุศาสน์ อัศนัย ไวยานนท์ ศิษย์หลวงปู่ ศิษย์กตัญญู อันนี้เปิ้นก็ อนุศาสน์ก็คือผู้ตี้ถวาย ผู้ตี้นำความฮู้มาเผยแพร่หื้อกับเหล่าทหารหาญตังหลาย ก็ติดต๋ามฮับฟังอยู่ตลอด เต้าแต่นั้นตางต้านเจ้าตุ๊ปี้ปลัดบุญช่วย เลขานุก๋าน หลวงป้อรองอำเภอสารภี ก็ได้เข้ามาชม ตะกี้เปิ้นว่า เปิ้นเป๋นคนภาคอื่น ภาคกลาง เฮาภาคเหนือ แต่สื่อสารกั๋นฮู้เรื่อง อู้เมืองพ่องไทยพ่องเนาะ กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์เนาะ ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ ก็บางเจ๊าก็ต้องสุมาอภัย เตื้อบ่ได้ไลฟ์สดก็มี โดยภาระก๋านต่างๆ แต่ส่วนมากก็จะไลฟ์สดหื้อ แล้วก็ตางญาติโยมตี้ฟังตางวิทยุตวยเนาะ ก็อนุโมทนาบุญขอบคุณกับทุกท่านตวย วันนี้ตี้วัดก็มีงาน งานศพสองศพ มีศาลานี่ศพนึ่ง มีบ้านศพนึ่ง ฌาปนกิจวันนี้หมด วันนี้ใผจะมาโมทนาบุญวันนี้ก็ยังต้องมาเตื้อเนาะ เพราะว่าก๋านเข้าออกมันจะลำบาก จอดรถจอดราง เพราะว่าวันนี้เป๋นวันสุดท้ายงานศพ ก็ดังตี้ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนสาธุชนเฮาเนาะ ต๋ามบุญญาบารมีตี้จะได้สร้างบุญร่วมกั๋น ใผมีจิตเจตนาศรัทธาจะร่วมตาน ถวายตานต้นเงิน ต้นทอง ต้นเพชร เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ในโอกาสวันอายุวัฒนมงคลวันเกิดของตุ๊ลุง ซึ่งได้ดำเนินงาน ดำเนินมาเป๋นประจ๋ำกู้ปี๋ เพื่อตี้จะเป๋นก๋องทุนในก๋านพัฒนาวัดวาอาราม หรือสาธารณประโยชน์ต่างๆ ดังตี้หันสมควร โดยจะจื้อว่ากองทุนนิธิวิสิฐศีลาภรณ์ ปี๋นี้ ต๋ามกู้ปี๋ กู้ปี๋จะมีต้นเงิน ต้นทอง ต้นเพชร ปี๋นี้โรคระบาด โรคไข้เจ็บ อะหยังต่างๆ ก็นัก ก็ได้เจิญจวนศรัทธาเฮาทำบุญกั๋นไป ปี๋นี้ก็จะมี เปิ้นฮ้องว่ากองทุนนิธิ กองบุญ ก๋องเงิน ก๋องทอง ก๋องเพชรเหมือนกั๋น ตั้งแต่ก๋องละ 500 บาท 1,000 บาท และ 10,000 บาท ก๋องทุนเงิน ก๋องทุนละ 500 บาท ก๋องทุนทอง ก๋องทุนละ 1,000 บาท ก๋องทุนเพชร ก๋องทุนละ 10,000 บาท หรือต๋ามจิตเจตนาศรัทธาเน่อ บ่มีก็ยกมือสาธุการเอาบุญตวยกั๋น และก๋านดำเนินงานจัดงานนั้นก็ดูไปต๋ามประกาศของตางราชก๋าน ดูทีท่าว่ามันจะหนักกา มันจะเบากาจาใดก็ว่ากั๋นไป ซึ่งงานจะมีในวันตี้ 21 เดือนหน้านี้ แล้วก็จะได้ร่วมกั๋นประกอบพิธียกยอดฉัตรทองคำตี้เฮาได้ร่วมกั๋นสรรสร้าง โดยทองคำบริสุทธิ์น้ำหนัก 9 บาท ประดับด้วยพลอยบุษราคัม อัญมณีอันล้ำค่า ฝากไว้ในพระพุทธศาสนา ก็แจ้งข่าวหื้อญาติโยมตังหลายเน่อ เอาละ เถิงเวลาเหลือแถมน้อยนึ่ง ประมาณ 5-6 นาที ก็จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า กับป้อออกแม่ออกศรัทธาในยามเจ๊าวันนี้ ต้านผู้ใดจะสนทนาอู้จ๋าแนะนำรายก๋านตั๊กตายยามเจ๊า เจริญปอนเข้ามาได้ตั้งแต่เวลานี้ 081 อันนี้ไอ้เบลสอง ปี้เบลสองเนาะ นอนกอดโทรศัพท์หั้นละเนาะ แม่เลี้ยงเนาะ เจริญปอน โอ้ ไอ้เบลสองเนาะ อันเป๋นนักเทศน์เสียงทองเนี่ย อย่างป้อเลี้ยงว่านะ คลองแคมนั่นน่ะ กาเป๋นนักเทศน์เสียงทองนะ การ่วมเป๋นก๋ำลังใจ๋ต้านเน่อ สาธุ สาธุ อนุโมทนา บุญปกปักฮักษา เตวดาคุ้มครอง จะไปหื้อได้เจ็บ จะไปหื้อได้ไข้ จะไปหื้อได้เมื่อยได้หนาวเน่อต้านเน่อ ขอหื้อเป๋นร่มโพธิ์ร่มไทรของศรัทธาญาติโยม หื้อจ๋นเถิงล้านปี๋เน่อต้านเน่อ สาธุ อนุโมทนา ล้านปี๋ก็ล้านปี๋เนาะ เอาแม่เลี้ยงว่าเนาะ แม่เลี้ยงหื้ออยู่กี่ปี๋ก็อยู่ต๋ามนั้น อ้าว สายต่อไป เสียงแรกวันนี้ มหาอุบาสิกา ทัดพิชา สุสิงห์คำ หรือแม่เลี้ยงนาง ศรีภรรยาของป้อเลี้ยงส่ง โทรมาหื้อก๋ำลังใจ๋เป๋นสายแรก สายต่อไป 081-783-6540 ฟังอยู่ตี้ไหนตางใด เข้ามา เพราะวันนี้จะมีเถิง 20 ก่อ ในช่วง 5-6 นาทีนี้ 20 สายจะเถิงก่อ จดไว้ สายตี้นึ่ง แม่เลี้ยงนาง สายตี้สอง ใผจะอู้ตวยเข้ามาเน่อ ตางในเฟซต๋อนนี้ โยมอรพิน ใจธิกร สาธุอนุโมทนาเน่อ โอ้ ปอยกมือสาธุ อนุโมทนาตวย อ้าว สายตี้สอง จากตี้ไหนพ่องเอ่ย ใผฟังตางใดสัญญาณชัดเจนกาบ่ชัดเจนก็เข้ามาเน่อ ก่ำลังได้สายเดียวอยู่ เวลาเหลือแหม 5 นาที สายตี้สอง มาตึงถ้าจะมีหมู่เนี้ยเนาะ อ้าว ว่าได้แม่ อ้าว สาธุเน่อ สายตี้สอง โยมแม่ปราณี พยัคฆไคหพล อ้าว สายตี้สาม ครับผม ไหว้สาครับท่านพระครู จากแม่ออนครับผม หื้อกำลังใจ๋เน่อ ครับ ครับผม สายตี้สอง โยมแม่ปราณี สายตี้สาม จากแม่ออน สายตี้สี่ ครับ ฟังครับ หื้อกำลังใจ๋ครับผม โอ้ เสียแชมป์แล้วบ่ ผมบ่เป๋นหยังครับ มาจ๊าดีกว่าบ่มาครับผม นั่นน่ะ เสียแชมป์แล้วเนาะ เป๋นหยังครับผม แอ่วเล่น แซวเล่น ครับ สาธุ สาธุ อ้าว สายตี้ห้า เจริญปอน ไหว้สาครับ ครูบาต้านเจ้าตังหลาย ไหว้สาครูบาวัดวังสิงห์คำเน่อ มาช้าแต่ชัวร์เน่อครับ เออ อันนี้เอาคอนเซปต์ทนายแหละ เออ สาธุ ไหว้สาครับ ปรบมือก๋ำลังใจ๋ สาธุ สาธุเน่อ บุญฮักษา เจริญปอน ตาง มาเจ้าในอันตี้ศาลาแหมองค์นึ่งบ่ะ ว่าสีหมองๆ บ่ะ เดี๋ยวก่อน เดี๋ยวค่อยจัดการ เดี๋ยวแล้วศพก่อน เดี๋ยวแล้วศพวันนี้จะเคลียร์ ทีแรกจะเร่งหื้อมาแล้วก่อนประสานี่ เออ ตันสักกำ เดี๋ยว ไหว้สาครับ ครับ บุญบารมีครับ สาธุ ไหว้สา ไหว้สา สาธุ ขอบคุณครับ โยมธนวัฒน์ ป้อเลี้ยงบุญส่ง หรือว่าโยมธนวัฒน์ สายตี้ก่ำลังได้ห้าสาย อ้าว เข้ามา 0817836540 ในเฟซบุ๊กต๋อนนี้ โยมตู่ พระครูก่ำลังเข้ามาฮับชมฮับฟัง โยมจันฉาย แปงหลวง เจริญปอนเน่อ ใผจะฮ่วมบุญกุศลสร้างบารมี ตานะบารมีธรรมก๋องทุนกับตุ๊ลุงเน่อ โยมตู่ก็ดี โยมจันฉายก็ดีเน่อ เจริญปอน กู้ปี๋นี้ ต๋นละปัน ต๋นละหมื่น ต๋นละแสน นั่นเศรษฐกิจดี บ้านเมืองดี ต๋อนนี้ก็เจิญฮ่วมบุญกั๋นต๋ามอัตภาพ ต๋ามสถานะสภาวะก๋ารณ์ ปี๋นี้ก็เลยตั้งสมทบ เปิ้นฮ้องสมทบก๋องทุน ก๋องทุนเงิน ก๋องทุนทอง ก๋องทุนเพชร ก๋องทุนเงินก็ 500 บาท ก๋องทุนทองก็ 1,000 บาท ก๋องทุนเพชร 10,000 บาท ต๋อนนี้ของญาติโยมตังหลายก็ได้ร่วมกั๋นโมทนาบุญมา เจริญปอน แม่ศรีนวล ถ้าจะเอาประดมฤกษ์เปิ้นก้า อ้าว เจริญปอน ว่าละ ว่าใด อะหยัง ฮะ เออ วันนี้มีหกสายอยู่นี่ สาธุเน่อ อ้าว จันทร์คำว่าใด อันก๋อง อันหยัง ก๋องทุนหยัง 500 เจ้า อุ๊ย จะเอาก๋องทุนหยัง อุ้ย นี่แปงเลยกะ อุ้ย ฟังตึงวันหรอ อันตี้มัน 500 ละ อะหยังนะ เออ อะหยังก็ฮอมไปเต๊อะ อุ๊ย โอ้ จะไปฟังวิทยุกะ มันจะฟังโทรศัพท์เฮ้ เออ บ่ได้ฟังแล้ว ก็มาเยือกๆๆ เฮาได้ยินเสียงเฮาอยู่หั่นน่ะ อ้าว ว่าใด อุ๊ย จะฮอมหยัง อันก๋องทุนตี้ 500 นะเจ้า เออ แม่เอาอัน ก๋องทุนเงิน จ้ะ เออ 50,000 บาทอย่า เออ สาธุเน่อ อนุโมทนา ขอบคุณกับโยมแม่อุ๊ยหม่อน เปิ้นก็ทำบุญไปต๋ามของเปิ้น แม่อุ๊ยหม่อนจันทร์คำนี่ ฮอมกู้ตี้กู้ตาง ประเดิมแรกก๋องทุน ว่าก๋องทุนเงินสมทบ 500 บาท 500 บาทจะได้รับเหรียญหลวงป้อพระสิงห์คำหนึ่งเหรียญ ถ้า 1,000 บาท เดี๋ยวจะมอบพระกริ่งหนึ่งองค์ 10,000 บาทจะมอบหลวงป้อพระสิงห์คำแบบลอยองค์ หื้อหนึ่งองค์เน่อ เป๋นรางวัล วันนี้มีเจ็ดสาย สายตี้หนึ่ง โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ สายตี้สอง โยมแม่ปราณี พยัคฆ์ไคหาผล สายตี้สาม โยมแฟนคลับจากแม่ออน สายตี้สี่ โยมป้อเลี้ยงเบล สายตี้ห้า โยมป้อเลี้ยงธนวัฒน์ สายตี้หก โยมแม่ศรีนวล สายตี้เจ็ด แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ มีเจ็ดสาย ตึงหมดตึงมวลเนี่ย เจ็ดสาย 10 ยังบ่เถิงเตื้อ วันนี้มีเจ็ดสาย แหมสัก เออ ได้ละ หมดเวลาพอดี 7 โมงตรง เอาละ มีมอกเจ็ดแปดสายก็ดี ดีกว่าบ่มี วันนี้เวลาหมด หมดเวลาเน่อ ขอนำรายการจากญาติโยมไปก่อน ติดต๋ามฮับชมฮับฟังกั๋นเป๋นประจ๋ำกู้เจ๊า 6 โมงเถิง 7 โมง วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมี โอ้ วันนี้หลานบ่าว เข้ามายามเจ๊า ดูแลฮักษาสุขภาพเหมือนเดียวกั๋นเน่อ ดูแลสุขภาพร่างก๋ายตวย ขอความสุขสวัสดีจุ่งบังเกิดมีกับป้อออกแม่ออกศรัทธาครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อยู่ดีมีสุขเหมือนกั๋นกู้ต้านกู้คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง